นี่ก็เป็นภาพบริเวณคาเฟ่ พี่ตื่ม บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ในตอนเช้าตอนสายมื้อนี้พาป้าทองคำผสมมาบริเวณคาเฟ่จานตื่ม อยู่อ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย บรรยากาศคักพี่น้อง มีร่มไม้ร่มรื่นได้ ไผอยากกินอาหารแซ่บเพลงคัก ต้องมาร้านอาหารคาเฟ่จานตื่ม บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเด้ น้ำก็แห้งแท้ น้ำก็ได้ บรรยากาศน้ำแห้ง น้ำแห้งเด้ อยู่ด้านหน้าของคาเฟ่พี่ตื่ม อ่างเก็บน้ำห้วยหินตาดเด้ มื้อสองสามมื้อให้หลังก็ ผู้ข้าป้าทองคำผสมมาตึกแหอยู่เด้มื้อนะ พาหมามาหลิ้นน้ำมาตึกแห ว่าง่ายๆ นี่ อยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย บรรยากาศคักพี่น้องนี่ ไผมากินข้าวช่วงตอนแลงๆ หรือว่าช่วงค่ำนี่คักได้ บรรยากาศร่มรื่น แล้วก็มานั่งกินข้าวเบิ่งทิวทัศน์ของภูเขาป่าไม้พี่น้องนี่ อยู่อ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ป้าทองคำผสมมื้อนี้ พามาชมอ่างเก็บน้ำบ้านนาอ่าง หรือว่าอ่างเก็บน้ำห้วยหินตาดพี่น้องหม่องนี้ หรือว่าคาเฟ่พี่ตื่ม หรือว่าจานตื่ม วงอินอยู่ ว่าง่ายๆ นี่ พี่น้องผู้ข้านี่ละ เพิ่นให้มาถ่ายได้ในร้านอาหารเพิ่น เพิ่นให้มาถ่ายเลย เพิ่นว่าพี่ตื่ม พี่ตื่มได้ มาโปรโมทงานให้แน่ เพิ่นว่า นี่แหละคือคาเฟ่จานตื่ม หรือว่าพี่ตื่ม บ้านนาอ่างแล้วนี่ บรรยากาศ โอ้ คักได้พี่น้องนี่ ร่มรื่นเด้ มานั่งกินข้าว พาลูกพาหลานมากินข้าวแซ่บเพลงคัก ต้องมาร้านอาหารจานตื่ม อยู่บริเวณบ้านนาอ่าง บรรยากาศคักได้โห มีบันไดย่างพอได้นี่ เพิ่นเฮ็ดไว้คักได้ หม่องย่างบันได บันไดนี่ อยู่ในคาเฟ่เพิ่นได้ ตอนเช้าตอนสายมื้อนี้ผู้ข้ามาสายเด้ บรรยากาศก็สายเติบพุ้นละ อันนี้ อยู่บริเวณคาเฟ่จานตื่ม นี่ มานั่งกินแบบนี้แหละนี่ นี่ คักนะบรรยากาศ มีเพลงฟัง ใครชอบบรรยากาศโรแมนติกแบบนี้ก็มาพี่น้องมาได้นี่ คาเฟ่จานตื่ม อยู่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเด้ บรรยากาศคัก มีกระโจมแหลมๆ นี่ได้นี่ ใครยังบ่เคยมาเที่ยวมาชมก็มาได้พี่น้องนี่ อยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย กลางคืนมาก็สิมีไฟได้นี่ หลอดไฟแจ้งได้กลางคืนมาก็เลย นี่นะคือคาเฟ่จานตื่ม มันมีเปลให้นอนพี่น้อง เปลก็มีนะผม ใครมักนอนเปลก็นอนเปลได้ผม เปลก็คือโซนได้เปลก็ได้ ใครอยากเปลี่ยนบรรยากาศ กินข้าวจากเฮือนมากินข้าวอยู่ภูอยู่ผา มาได้พี่น้องนี่ นี่แหละคือร้านอาหารพี่ตื่ม คาเฟ่จานตื่ม อยู่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย บรรยากาศคักได้ มีเพลงฟัง มีเพลงให้ฟัง แล้วก็ร้องเพลงก็ได้พี่น้องนี่ อ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง นี่แหละคือคาเฟ่พี่ตื่มนะนี่ บรรยากาศคัก เดี๋ยวไปเห็นภูเห็นผา ทิวทัศน์สวยงาม ผู้ได้หลอดไฟเพิ่นก็ตู้โชดอยู่ได้ ค่ำมาก็เทื่องเลยนะ